아, 비시트님 한 개 또 감사합니다. 누나가 나 데려갈래? 내가 어디로 사라지라고? 나는 요즘에 노래방에 좀 빠졌었거든. 미쳤다. 토할 뻔했어 나 방금 진짜로. 이때까지 진짜요? 딱 깔끔하게 그럼 그때 그 20살 때 이 머리 저 머리 다 해보고. 죄송해요. 봐도 알지. 요즘 따라 너무 좀 뜸해가지고 깜빡 속을 그 다음에 이거 오리오가 너무 커. 왜 이래. 담빈님 안녕하세요. 진짜 재능 기부해줄 사람 없나? 죽겠네. 미안. 너무 많이 나오지. 인어공주 머리색. 미안.